އިނޮވޭޓިވް އިމަގް ސަގާފީ ޖާފަތް 2009. މަޑުމައިތިރިކަމާ އޯގާތެރިކަން ހިތްތައް ފޫއަޅުވާ، އެކިއެކި ގޮތްގޮތަށް އެކި ސިފަސިފަޔަށް ފުރޮޅިގޮސް، ދުނިޔެ އޭގެ ނާރެހުގައިވާ ތަޢުރާވުންތަކަށް މިގެންނަ ގިލަންތަކާ ދަތިތަކުގެ މައްޗަށް އޯގާތެރިކަމާ ރުހުމުގެ ލޮލަކުން ބަލަން ފަށައިފި. ގަސްތަކުގެ ނިޝާންކަމުގައިވި ކުދި ނިރުތައް ބިމުން މައްޗަށް ފޯދި ފޯދި ގޮފިލާ ހެދެން ފަށައިފި. މިދެންނެވި ނިރުތައް ހެދި ފޯދި މޭވާ އެޅިއިރު ގަސްތައް މަޑުވެ ކުރި ފަރާތެއް ވާނެ އެހެންނޫންތޯ؟ ޝައްކެއްނެތް. މިފަދަ ގަސްތަކެއް އިހަވަންދޫގެ ފަސްގަނޑުގަ މަޑުވަށް ކުރި އެކަކީ މިރަށު ވައިލެޓްގޭ އަލްފާޟިލާ މަރީނާ ޙަސަން. ދުނިޔޭގެ ސިހުންވުންތަކުން ހިތްތައް ފޫއަޅުވަމުން ދިޔައެއްކަމަކު، މަރީނާ ޙަސަން ބެލެވެނީ އެ ޒާތުގެ ސިހުންތަކަށް ރުހުމުގެ ލޮލަކުން ބެއްލެވި ބޭކަނބަލެއްގެ ގޮތުގަ. މަޑުމައިތިރި މުރާލި ހިތްހެޔޮ ބޭކަނބަލެއްގެ ގޮތުގަ. އެކުގަ މަސައްކަތް ކުރަން ފަސޭހަ ހިދުމަތުގަ ދެމިހުރި އަޒުމް ވަރުގަދަ ކަނބަލެއްގެ ގޮތުގަ. ވެރިންގެ އަމުރަށް ބޯލަނބާ އިޙްތިރާމް ހޯއްދެވި މިތުރެއްގެ ގޮތުގަ. ޝައުގުވެރިކަން އުފެއްދި އަމިއްލަ ޒަމީރުގެ މައްޗަށް ހިތް ބާރު ފޯރުވި ހިސާބުން އިޖްތިމާޢީ ހިދުމަތާ ގުޅުނުއިރު އޭނާގެ ހަށިގަނޑުގަ ދައުރުވަމުން ދިޔައީ ޒުވާންކަމުގެ ލޭ. ރަށުގަ ކުރެވުނު ލުއި އަދި ބުރަ މަސައްކަތްތަކުގަ ޖާނާ މާލުން ހޭދަކުރަމުން ގެންދެވި. މިސްކިތްތައް ބިނާކުރުމާ، ރަށުތެރެ ކުނިކަހާ ސާފުކުރުމާ، ފިނިއަށިތައް ރާނާ އިމާރާތްކުރުމާ، ކުރުކޮށް ދަންނަވަނީނަމަ، ރަށުގަ ކުރެވުނު ޢުމްރާނީ ތަރައްގީގެ ކޮންމެ މަސައްކަތެއްގަ އޭނާގެ އަތެއް ވާނެ. ހާއްސަކޮށް ކުޅިވަރު ހަރަކާތްތަކުގަ ޖޯޝާ ފޯރީގަ އިސްނެންގެވި އަންހެން ބޭފުޅެއްގެ ގޮތުގަ މަރީން ޙަސަން ފާހަގަކޮށްލަން ޖެހޭ. ޒުވާން އުމުރުން ފެށިގެން އަދި އަދަށް ދާންދެންވެސް ބޮޑުބެރު ހަމަތަކަށް ލަވަ ވިދާޅުވި. އިމަގު ޖަމިއްޔާގެ ކުރިމަގު ފެހިކުރުމަށް އަތުކުރި އޮޅާލާ އެ އަޒުމްގަ އަދިވެސް ޖޯޝް އެބަހުރި. އެ އުއްމީދަކަށް ނިމުމެއް ނެތް. ވަގުތު ކަންކަމަށް އަޅާ ހުރަހަކުން އޭނާގެ ރޫހު ފުނޑުފުނޑެއް ނުވޭ. ތަޖުރިބާގެ ބޮޅުތައް ޗޭނަށް މިދަނީ އިތުރުވަމުން. މިއީ އިހަވަންދޫ ނުދެކޭހާ ކުޅަދާނަ އަންހެން ބަތަލެއް. މަސައްކަތްތެރި ހުނަރުވެރިއެއް. ތެދުވެރި ލަފާދާރެއް. ދެން ހަމަ އެދެނީ ތިޔަގޮތުގަ ކުރިއަށް ވަޑައިގަތުން. ނިތަށް ރޫތައް އަރާހާވޭ، ހިޔާލެއްކޮށްލެވޭ ނަމައޭ. ކިތައް ދުވަހުން ކިތައް އަހަރުންތަ ބޮޑު ބިޔަ ގަހެއް ހެދެނީ؟